네. 한국 분들이 한국 드라마를 통해서 한국을 접하게 되잖아요. 그래서 불타니아 속의 영어서 또 다른 한국의 다른 매력을 어떤 것을 가장 보여주고 계신지. 아무래도 한국의 음식들과 다양한 명소들을 함께 공유하고 싶은데요. 예를 들어 성수동이나 합정, 연남 같이 되게 요즘 핫플레이스인 곳들을 소개해드리고 싶고, 또 거기에 있는 다양한 맛있는 음식들과 구경거리들을 함께 공유하고 싶습니다. ผมอยากที่จะแนะนำอาหารแล้วก็สถานที่ซึ่งตอนนี้ครับที่เกาหลีที่มันกำลังดังๆมากๆก็คือเป็นย่านที่ชื่อว่าย่านซองซูย่านยอนนัมแล้วก็ย่านฮับจองใช่ไหมครับก็คือเป็นสถานที่ที่แบบเป็นกำลังฮอตมากอยากให้ทุกคนเนี่ยได้ไปเยี่ยมชมแล้วก็ทานอาหารอร่อยๆ นอกจากสถานที่ฮิตในเกาหลีแล้วส่วนใหญ่มีสถานที่ไหนไหมที่คุณดีเจมินชอบไปพักผ่อน 그러면은 유명한 곳이 아니더라도 배우님이 개인적으로 좀 많이 찾아가게 되는 장소가 어딘지 궁금하시다고 했어요. 제가 보통 바다를 가서 힐링을 하는 편인데 속초나 강릉 같이 바다 앞에 있는 장소에 가서 그 앞에 있는 카페에서 커피를 마시면서 여유도 찾고 따뜻한 분위기를 느껴보셨으면 좋겠습니다. ก็คือส่วนตัวผมนะครับผมชอบไปพักผ่อนที่ทะเลใช่ไหมครับก็เลยอยากจะอาจจะเป็นสถานที่ที่ชื่อว่าซกโชหรือไม่ก็คังนึงไปแล้วก็แบบไปคาเฟ่สวยๆบรรยากาศอบอุ่นแล้วก็ดื่มกาแฟเป็นการพักผ่อนในสถานที่ คำถามต่อไปครับถ้าให้เลือกได้หนึ่งฤดูในการถ่ายทำซีรีส์คุณดีเจมินอยากจะเลือกฤดูไหนครับ 다음 드라마 첫 장면으로 한국에서 딱 하나만 고르셔야 된다면 가을과 겨울 중에 어떤 거 고르고 싶으신지. 저는 개인적으로 가을을 좋아하기 때문에 아름다운 단풍이 물들은 남산 아래에서 시원한 바람을 맞으면서 저희 드라마 첫 장면에 그 아름다운 풍경을 함께 보여드리고 싶습니다. ผมชอบฤดูใบไม้ร่วงก็เลยอยากจะอาจจะเป็นสถานที่ที่แบบเป็นนำสายเขาใต้นำตาเขาตอนที่ใบไม้มันกำลังเปลี่ยนสีเป็นฉากแรกในซีรีส์ที่น่าจะงดงามแล้วก็ดูดี คำถามต่อไปครับหากวันนี้มีแฟนๆชาวไทยอยากจะไปเที่ยวเกาหลีเป็นครั้งแรกแล้วอยากจะให้คุณดีเจมินแนะนำว่าสถานที่ไหนห้ามพลาดเด็ดขาดเมื่อไปถึงเกาหลี 만약에 한국 처음으로 가시는 팬분이 계신다면 이거는 꼭 놓치지 말아야 할 것이 있다면 어떤 거 있을까요? 만약에 한국을 처음 여행을 하시는 거면 꼭 한강 피크닉을 즐겨보셨으면 좋겠는데요. 거기에서 이제 돗자리를 깔고 맛있는 치킨을 먹으면서 친구들과 얘기를 나누다 보면은 한강 너머로 보이는 저무는 노을을 보면 되게 여유도 만끽하고 한강의 낭만을 느껴보실 수 있을 거라고 생각을 합니다. ถ้าเกิดว่าไปที่เกาหลีเป็นครั้งแรกนะครับผมอยากจะแนะนำที่ฮันกังแนะนำไปนะครับอยากให้แนะนำให้ไปปิกนิกกันที่นั่นคือปูเสือแล้วก็ดื่มให้ทานไก่ทอดกันกับเพื่อนๆพูดคุยกันแล้วก็ดูวิวพระอาทิตย์ตกด้วยเนี่ยมันน่าจะเป็นการลุ้นที่แบบฟินมากๆ คำถามสุดท้ายครับอยากให้คุณดีเจมินเชิญชวนแฟนๆชาวไทยไปเที่ยวเกาหลีเป็นภาษาไทยหน่อยครับ 그리고 마지막으로 한국에 놀러 오라고 태국어로 멘트. 네, 마티아오 까오리 깐나크랍 까오리 러투콘 유나크랍. 하고 마지막으로 사와디캅 런치 이재민 마지막으로 인사. 사와디캅 런치 이재민 마지막. 사와디크랍 봄치 이체민 크랍. 네, 감사합니다. 저희 다음 순서에는 시장님이랑 사진 촬영 있겠습니다.